南無ตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะ禮敬世尊阿羅漢等正覺者，禮敬世尊阿羅漢等正覺者，禮敬世尊阿羅漢等正覺者。南無本師釋迦牟尼佛，南無本師釋迦牟尼佛，南無本師釋迦牟尼佛。Gatha Chatusati Yavajivam Vijay Balo Panjitam Vairupasati Naso Dhammang Vijanadi Tappi Suparasang Yatha Gatha Panchasati Muhutam Vijavinyu Panjitam Vairupasati Kippang Dhammang Vijanadi Juha Suparasang Yatha. Stanza number 64. Though all his life are full associates with a wise man, he no more comprehends the truth than a spoon tastes the flavor of the soup. Stanza number 65. Though only for a moment a discerning person associates with a wise man, quickly he comprehends the truth, just as the tongue tastes the flavor of the soup. 第64個偈頌，愚者即使終身與智者為伍，仍不會了解佛法，好像湯匙是不會知道湯的味道一樣。第65個偈頌，有慧根的人，雖只與智者相處片刻，但能迅速了解佛法，好像舌頭能知湯的味道一樣。64. 愚者即使終身與智者為伍，仍不會了解佛法，好像湯匙是不會知道湯的味道一樣。65. 有慧根的人，雖只與智者相處片刻，但能迅速了解佛法，好像舌頭能知湯的味道一樣。치즈 죽주레 시바 세강 케바 데나양 룬불 덴바 미떡데 툴미 툭베 조와신 치즈 죽주레 nga바 유점 케바 덴바이 러덴 유르두 덴바도 제이 툭베 조와신。為了解脫獲得寧靜善達目標者，應當這樣做：能幹、端正、直接、義教、溫和不自滿，知足易養小管事，生活簡樸，諸根直正，技能完善，穩健不粗魯，對供養者不貪，不做任何事後將受智者指責之事，這樣想，願一切眾生喜樂平安，願一切眾生心有喜樂。一切眾生無論軟弱、強大、長大、中等、短小、精細、粗顯、可見不可見、遠近、已出生的、將投生的，願一切眾生心有喜樂。願人們不相互欺騙，不鄙視任何地方的任何人，不以怒意敵意，願他人受苦。如一位母親捨命保護親子獨子，她更應當對一切眾生長養無量慈心，以對全宇宙的善意長養無量之慈愛，自上至下，遍及四周，無障礙，無敵意與行義。無論暫行坐臥，凡清醒時，他應當確立此念。他們稱此為即時即地的梵住之心，不受邪見左右，而有戒德與具足知見，斷除了感官貪欲，他將不再受生。